แนวว่าซาดหน่อไม้เติบใหญ่เป็นขี มันสิมีมวลแมงอยู่ในโกนบัง บ่เหลือยังทั้งต้น ยามลมล้มท้าว เป็นคือคำเพิ่นเว้า ขีนั่นฆ่ากอ คน สภ. ชั่วช้า ฆ่าเหล้ากอดต้น ทางในโกนเป็นฮูผู้เดียวจริงแท้ แต่คนแลเห็นเจ้าบ่ดีเบิดหมู่ ทั้งผู้เป็นพี่น้องซุมเจ้าบ่ต่างกันแท้แล้ว แต่ว่าไม้ไผ่หน่อไม้อยู่บ้านสวนครูนนท์บ่เป็นขีครับพี่น้อง ซึ่งเป็นผลผลิตจากมรณาอาสม มีทั้งจากกอกกกอกเค้าที่ปู่ย่าเพิ่นปลูกไว้ แล้วก็ส่วนที่ลงใหม่ไปนำ มื้อนี้ฤกษ์ดีจังหวะดีก็เลยมางัดทั้งงัดเอาหน่อไม้ไปฝากพี่ตอนน้องตามลายทาง แล้วก็มาแกะต้มไปกินพร้อม ตอนต้นก็ได้ผญาคติธรรมของครูบาอาจารย์มาฝากพี่ตอนน้อง เพิ่นเปรียบเสมือนว่าหน่อไม้คันเติบใหญ่เป็นขี มันก็เฮ็ดให้หน่อแนวซุ่มแซงเดือดร้อนไปนำ เอิ้นได้ว่าปลาตายตัวเดียวเน่าเบิดข้อง ฉะนั้นเฮาเองก็ต้องประพฤติปฏิบัติตัวให้เป็นเกียรติศักดิ์ศรีแก่วงศ์ตระกูล วันต่อไปแม่นสิสร้างชื่อเสียงบ่ได้ก็อย่าเฮ็ดให้หน่อแนวเสียหาย คือกันกับผญาหน้าที่ลูกเต้าที่เพิ่นผูกเป็นกลอนไว้ว่า พ่อแม่เลี้ยงใหญ่แล้วให้เลี้ยงเพิ่นแทนคุณ ให้อุดหนุนการงานซอยมือของท่าน ให้ดำรงไว้วงศ์ตระกูลพ่อแม่ ประพฤติดีแท้ๆ คือให้สืบมูลและให้เฮ็ดบุญหาบัดเพิ่นตายไปแล้ว อันข้อที่ว่าให้ดำรงไว้วงศ์ตระกูลพ่อแม่นี่แหละครับ เป็นข้อสำคัญข้อหนึ่ง เปรียบเสมือนผญาที่เพิ่นเว้าไว้ว่า แนวว่าซาดหน่อไม้เติบใหญ่เป็นขี มันสิมีมวลแมงอยู่ในโกนบัง บ่เหลือยังทั้งต้น ยามลมล้มท้าว เป็นคือคำเพิ่นเว้า ขีนั่นฆ่ากอ ลูกเต้าเหล่าหลานผู้ใดเฮ็ดบ่ดี มันก็สินำชื่อเสียงบ่ดีมาให้วงศ์ตระกูล ไทบ้านเว้าพื้นเว้าขวัญ สอดคล้องกับผญาบทหนึ่งเพิ่นว่า นาดีถามหาข้าวปลูก ลูกดีถามหาพ่อหาแม่ คันแม่นบ่ดีก็ถามหาไปฮอดซุ่มแซงคือเก่าเหมือนเดิม นี่ก็เอิ้นได้ว่าเป็นคติธรรมเตือนใจจากธรรมชาติที่พ่อแม่ครูบาอาจารย์เพิ่นผูกเป็นผญา มาเป็นปรัชญาสั่งสอนพี่น้องเฮาก็เรียนรู้กันไปครับ